존경하는 동료 의원 및 공무원 여러분, 그리고 천만 시민 여러분, 안녕하십니까? 이석주 의원입니다. 이달은 호국 보훈의 달, 조국을 위해 사나하신 호국 영령 앞에 머리 숙여 명복을 빌고 서울의 제도약을 약속하며 새로 취임하신 오세훈 시장님, 다시 한번 축하드리며 질문하겠습니다. 함장이 바뀐 이 단상에서 나는 억울한 사기범이다 라는 주제로 호혜성 질문을 하려 하니 만감이 교차합니다. 조금 전에 들어오다 보니까 어느 의원께서 같은 당 시장이 새로 왔는데 또 재건축 질문이냐 이렇게 말씀하시더라고요. 의회와 집행부는 아시다시피 상호의 인격을 서로 존중하면서 견제와 균형을 맞추는 것이 책무인데 당이 무슨 대수입니까? 오죽했으면 나왔겠습니까? 그 지난 사연을 한번 들어보시죠. 시장님 같이요. 여러분, 사기라는 거는요, 허황된 약속이고 상대의 속임입니다. 저는 20년 동안 재건축해 주겠다고 철통같이 약속했지만 못 지켰으니 억울해도 사기범입니다. 보시죠. 이제는 제부터 전문가 시대, 주민과 약속했습니다. 어떻습니까? 가격 올라 못 해주겠다. 다 무너져 가는데 뭘 하고 있느냐, 이런 내용입니다. 그 외에도 선거 때마다 사실 매번 약속을 했고 당선은 됐습니다만은 아직도 재건축은 첫 단계에 멈춰 있으니 나뿐이 아니고 모두가 다 공범들입니다. 만장하신 여러분, 제가 왜 사기범인지 변론합니다. 과거에는 지역에서, 근래에는 이 단상에서 무려 20번씩 재건축을 외쳤고 또한 각종 언론 매체를 통해서 줄기차게 20년간을 빨리 해달라고 요구해서 의회사상 단일권 최대 발언자요, 공청회나 데모 합장 등 사람이 할 일은 다 했습니다. 그래서 제 이마에는요, 이마 재건축이 써 있다고 들 하시더라고요. 맞습니까? 끝까지 요구해온 전화, 끝까지 버텨온 우리 시장님이나 참 인연이 대단했죠. 자 보세요. 2014년이죠. 건축물 높이에 대해서 제가 한 것 같은데 저 거짓말합니다. 오늘 집값이 만든 억울한 사기범 자유발언 8년에 23회 내용을 보니까 90%가 재건축 재개발 했더라고요. 근데 자랑은 아닙니다. 사실을 그대로 가르쳐드리니. 참, 더구나 저는요, 평생을 이 산악 현장에서 재건축과 도시를 고민한 전문성까지 앞세워서 정말 몸부림을 쳤습니다마는, 그래서 전문 사기범 같아. 이런 사기는요, 잠실의 홍성영 의원 계시죠? 압구정의 성중기, 여의도의 정재홍 의원, 그리고 강북에 있는 여기 재개발 지역에 있는 의원들 도처에 있고 또 조합집행부도 사기범입니다. 진짜 사기범은 아니죠. 자, 20년의 세월이 흘렀고 드디어 이번 4.7 보선을 통해서 여야 모두가 신속한 주택 공급 공약했고 당선 취임했기에 정말 이제는 끝나는 줄 알았습니다. 주민들도 그랬겠죠. 그러나 재건축 재개발 더 신중, 더 기다리라. 넘겨보세요. 집값 상승 뭐 좋습니다. 투기의 전쟁. 5단 이어서 엄마대치도, 대치 엄마도 보류, 공약, 스피드 주택. 제가 잘 모르십니다. 하여간 누가 올렸고 왜 올랐는지. 솔직히 강남권만 올랐습니까? 세금 폭탄 때렸고 이득 완수했고 통개발, 공급단절 이런 것들이 모두 다 올린 죄였는데 이 짓을 죄 없는 국민 시민이 했냐고요. 주거재생 10대 규제라는 큰 악재가 있어서 절대 폭등은 없으니까 오세훈 시장님 빨리 공약시켜서 진행해 주십시오. 그럼 잠깐 우리 서울과 선진국들의 지역별 집값 변화를 많이 봤겠지만 한 번 더 봅시다. 그죠? 자, 우리 서울만 오르는 게 아니고 자, 독일, 영국, 미국 다 올라가고 있죠.
자, 35년간 오르고 있습니다. 물론 상승의 원인이나 하락의 원인은 있겠죠. 엊그제 경실련이 발표했죠. 강남 3구는 84%, 비강남 96%, 서울 아파트 4년 동안 2배 올라. 며칠 전 중앙일보, 거짓말이겠습니까? 경제 실천 정의하면서 경실련이 거짓말하는 시민단체는 아니죠. 정확합니다. 이런 것들은요, 집값 논리라고 하면은 그러면 시장이 왕창 내려야 해주겠다는 그런 것 같은데, 어느 재건축 단지요 연역을 하나만 좀 보겠습니다. 하나 보세요. 2000년도에 결의됐죠. 오늘까지 7년간 5번째 오르락 내리락. 절차를 보면 정비구역 단계에서 멈춰 있어. 무엇이 쟁점이었나? 주민이 잘못했습니까? 쟁점을 한번 보세요. 쟁점. 주민이 잘못했냐고요? 상황이 이렇습니다. 국지현상 오라고 해놓고요, 회원이 안 해준 약 100억대가 들인 초현대 건축의 거장 네덜란드 UN 스튜디오의 베르켈 작품을 한번 또 보도록 하겠습니다. 보세요. 가운데 5동만 49층, 그 외에는 중서층, 중저층. 이 대작이 한강변 우리가 저질러 놓은 성냥갑 흉물들하고 한번 비교해 보십시오. 이게 바로 역사의 죄인들이 만들어 놓은, 이게 바로 2030 기본계획이 만든 뼈아픈 현실입니다. 이래도 계속 규제하시겠냐고요? 말리는 시누이가 더 밉듯이 거래도 없는데 어쩌다가 한 채만 팔리면 온통 헤드라인 뉴스로 혈안이 된 언론은 또 뭐예요? 언론은 누가 올려달라고 했어요? 언론도 이제 제발 뻥튀기 보도 그만하세요. 한 동만 팔리면 난리야 난리. 취소된 강북 뉴타운 재개발은요, 폐허된 골목길에 다가구만 우죽순하고 낡아빠진 재건축은 농물의 붕괴 직전인데 원성이 진동한데 멋들 하고 계시냐고요. 하라는 재건축은 안 해주고 위험한 아파트 지하로 두더지 새끼처럼 GTX가 또 들어온다. 아우 아파트나 미국 플로리다처럼 폭삭해서 이만 다 죽길 바라나요? 이게 이 나라 국토부의 제정신입니까? 여러분 한번 보세요. 제가 국토부 가서 얘기한 건 모양이죠. 옆에 단지 피하라고 해서 우회로 가능하다 했습니다. 자, 국토부가 해실 해줬어요. 돌아가도 된다고. 왕복 100km씩 다니면서 2년 동안 국토부 세종에서 목이 터지라고 외치는 이 주민들의 아픔을 여러분 아십니까? 새벽밥 먹고. 자, 보세요. 지역 국회의원과 함께 대형단지 우회하라고 주민 갈등 했을 때는 가점 주겠다. 국토부 기준도 대규모 단지 우회하는 게 원칙이다. 그러나 어땠습니까? 대단히 엊그제 발표 대단지 통과했습니다. 현대가 통과했어요. 조국 근대의 기수였던 현대가 105층도 안 짓겠다고 그러고 이 가문 열차를 타고 저 단지까지 들어와서 사람을 죽이는 이런 현대가 왜 이렇게 황금에 눈이 멀어야 합니까? 국토부 장관 혹시 만나거든요. 내 목숨을 걸고 공사 방해하겠다고 이야기하세요. 2만 명 주민 살려야 될 거 아닙니까? 지금도 플로리다에는 지금 이 시간에도 땅속에서 죽어가는 우리 시민들이 있어. 정신 차려야 합니다. 자, 혈압 올리기 전에 자, 부시장님 잠깐 나오시죠. 자, 부시장님, 그동안 사실 해달라고 아우성치는 이 시의원 그리고 못 해주겠다는 시장 사이에서 고생 많이 하신 거 잘 압니다. 그래도 가격이나 공급 문제가 되고 이제 부시장님과 내 눈만 봐도
잘 통하는데 심각하니 몇 마디만 묻겠습니다. 규제하면은 공급이 부족하고 집값이 올라가는 게 이런 악순환 부시장님 잘 알고 계시죠? 예, 동의합니다. 그래요. 예. 그러면 이 큰 틀에서 보면은 이 보전 정책하고 쓸데없이 이 공공이 개입을 해. 그리고 재생 규제를 10대 규제를 하기 때문에 결과는 가격이 오르고 민원이 폭주하고 경관이 나빠지고 이렇단 말이에요. 그렇다면은 이제 그 원인하고 결과를 우리가 정말 비싼 값으로 알았어. 몇 년 동안, 7, 8년 동안. 그러면은 이제 뭔가 사전 준비를 해야 할 텐데 부시장님 잘하고 계신가요? 간단해. 지금 뭐 준비를 많이 하고 있습니다. 또 몇 많이 하고 가지는 발표도 했고요. 네. 하나만 의원님, 그 사기라고 하는 것은 이제 무언가를 약속하고 끝까지 이제 안 해주는 걸 사기라고 그러는데 사기가 안 되도록 최선을 다하겠습니다. 그래요. 준비 좀 하고 계시고요. 근데 이번에 준비하는 것 중에 잘못된 게 하나가 있어. 다 나도 잘했다고 할 수는 없어. 6구 대책 이게 지역에 가면은요 11대 규제라고들 하는데요. 11대 규제라고 하는데 뭐냐면은 지금 투기를 단절시켜서 재개발 재건축을 투기를 단절시켰다. 그래서 조합원 양도기간을 단축을 시켰는데 문제가 진행이 안 되면은 팔게 해줘야지. 진행이. 자 보세요. 뭐 2년 3년 내도 법 다 봤어. 저 39조 2항이던데 이거 말이죠. 예 대상을 다 적용을 해주든지 지금 진행 안 되는 것들 왜? 1+ 아세요? 혹시 1+? 안 되는 거예요. 이게 말로만 여기서 그냥 완화해 주냐고 해도 지역에 가보면 다 서 있어. 그러니까 그거 좀 생각 좀 해보세요. 둘째, 현행법 제도에서 그 공대 공급 확대 방안이요. 이 당장 할 일하고 조금 이따 할 일. 내가 두 가지로 나눠봤어. 당장 할 일은요. 서울 장안에는 재건축 재개발 신축지만 해도 약 364개소가 있고요. 많이 서 있죠. 그 다음에 내진도 안 된 아파트가 45만 세대가 있어. 이걸 좀 활용하자. 이런 내용인데 이거 정확한 데이터 할 겁니다 아마. 상당한 정확한 데이터 재건축 재개발이 답입니다. 이 데이터 필요하시면 언제든지 가져가시고요. 그 다음에 두 번째는 각종 심의위원들하고 이 높이나 밀도 규제에 대한 그런 조례나 지침 기본계획 폐지를 좀 폐지를 하자. 아까 얘기했던 그 2030 기본계획으로 이 높이를 규제하니까 그런 흉물들이 나온단 말이야. 그 다음에 세 번째, 소규모 가로주택 말로만 안 해준다고 해놓고 높이나 임대주택 규제가 심해서 올스톱 돼 있어. 아시잖아요. 또한 용역이 알려된 우리 잠실 반포 이쪽 아파트 지구들 있죠. 지구 단위계 왜 붙잡고 있어요? 빨리 고시를 해야지. 박원순 시장님 안 해줬으면 이제 오세훈 시장님 왔으니까 빨리 해줘야죠. 큰 그림 도시 무슨 개발이 되겠어요. 자, 내가 이거 주도 없이 몇 가지 얘기했는데 부시장님. 예, 조금 설명드릴까요? 예, 간단하게 합시다. 예, 우리 뭐 간단... 선수들끼리 괜히 또 지금 말씀하신 부분들은 뭐 의원님 지금 뭐 23번 뭐 했던 과정에서 계속 나왔던 말씀드리고 저희가 이제 판단하는 재건축 활성화 부분도 다 동의하는 부분이고요. 뭐 동호 346개 단지 기존은 한 32만 세대인데 재건축하면 한 45만 세대 됩니다. 이런 부분들은 뭐 정상적으로 추진을 저희가 지금 하고 있는데 걸림돌이 있다면 이제 안전진단 기준 이런 부분 뭐 같은 시작이고 같은 것들이 안 가고 있습니다. 의원님하고 같은 생각으로 저희도 건의를 지금 하고 있는 상황입니다. 같이. 그리고 지금 할 수 있는 거 있잖아요. 지단께 빨리 고시하세요. 그리고 예. 그럼 뭘 붙들고 있어? 그리고 2040 별표 없애세요 이거. 내가 이것 때문에 그 아까 질문 중에서 한 반은 차지했어. 왜 35층 규제를 해? 응? 자, 그다음에 아이 됐어 이제 그만. 자, 그다음에 차차 이제 나는 두 가지로만 했어요. 예. 당장 할 일 아까 얘기했고 네, 잘 듣고 차차 할 일이요. 예. 자, 절차 단축 좀 합시다. 그다음에 안전진단 기준 지금 얘기했잖아. 그다음에 이 세금 좀 완화해야 되고 지역별로 나는 용적률 50%씩만 더 확대했으면 좋겠어. 지역별로. 이거는 법령 개정인데
법령 개정 정부의 건의 바로 하실 거죠? 그 50% 높이는 부분은 이제 이 시행령하고 이제 저희 조례를 50% 갭을 뒀는데 그 부분은 조금 그래, 그거는 좀 그럼 더 좀더 고민을 있다. 해야 됩니다. 그 그래, 부분은 그래, 이제 알았어요. 늘리면서 저희가 공공임대주택을 확보하는 알았어요. 부분이 있어서 그러니까 부장님 지금 내가 바로 하라는 거 아니고 내가 뭐 부장님 뭐 부모도 아닌데 바로 예. 하는 거 아니고 네네. 뭐 그냥 이렇게 두서없이 얘기하니까 바로바로 받아서 하실 건 하시고 좀 빨리 했으면 좋겠어. 네네. 그리고 이제 두 번째는 도시 경관이 40년 동안 많이 변했잖아요. 좀 네. 이따도 나오겠지만 그러면 그 목적이 상실된 종은 유계를 가감하게 바꿔버려. 왜 다 개발이 됐는데 그냥 끝까지 고집하냐고 끝까지. 예? 좀 종사그냥 시켜요. 그리고 그간에 서울시가 역세권 올인 정책 했는데 역세권 가보세요. 의원님도 다 아실 거야. 지가 독등했지요. 난개발했죠. 관리도 잘 안 되지요. 문제투성이고 난장판이야. 나는 그 대안으로요. 역세권의 재건축이나 재개발 단지에다가 종을 상향을 시켜버리는 거야. 종을. 그거는 지구단 얘기할 때 우리 시장님 권한으로 가능하거든. 그래서 전용 타워를 지으면은요 임대주택 다 해결돼. 물론 내 말이 뭐 100% 맞는 건 아닌데 내가 해보니까 그렇더라. 이제 내가 해보니까 아까 우리 5번인가 4번인가 그 음마 아파트 그 투시도 한번 좀 돌려줘 보실래요? 투시도 5번인가 그럴 거야. 5번. 시간이 걸리는 모양인데 다시 언급하면은요 크게 언급하면 도시 여기 이거 보세요. 이거. 근데 우리 강북 재개발도 나 이런 거 많이 있다고 보거든. 왜냐면 단지마다 큰 도로나 이 코나 여기 이제 대치역이 있고 하계울역이 있는데요. 한 이렇게 뚝 띄어서 준주거적으로 만들면서 이 타워 2개 만들면요 한 3,000대 세대씩이 나와버려. 우리 청년들이 우리 정말 어려운 서민들이 얼마나 살기 좋겠어요. 바로 역전인데 가격도 쌀 거 아니야. 너무 역전 역세권 가격만 올려놓고 나 그거 한번 생각해 보세요. 하여튼 이렇게 하면은 민원도 해결되고 연 6만 세대 시장님 공약 30만 세대 무난히 할 거라고 봐요. 전부 10번으로 한번 돌려보세요. 예, 내가 계산해 봤어. 재건축 2만, 재개발 뭐 14,000 이렇게 쭉 내려봤고 세부 계획으로요. 30년 이상 된 노후아파트 40만 세대거든. 여기서 5%만 해도 2만 세대야. 1년에 5%. 뭐 이런 식으로 계산을 해 보니까 이게 연 6만 세대가 나오는데요. 이거 무작정 한 게 아니고 나도 머리 많이 써서 해봤는데 대충 맞아요 이게. 그러면 5, 6, 35년 동안 한 30만 세대 나오거든. 자, 그럼 부시장님 이제 부탁만 했는데 또 하나 부탁드립니다. 또 하나 11번 들어보면요. 정말 여기는 그 40년의 한의설이었지. 왜? 80년도 지정됐으니까. 그래가지고 오르내리 13번, 40년간 13번 시로 구로 오르내리. 이 보세요. 주변이 모두가 아파트 단지야. 모두가 아파트 단지. 여기 이 안 나오네. 다 아파트 단지고 학교가 있고요. 이런 단지 재개발보다 소형 필지야. 우리 오 시장님도 좀 아실지 모르겠어요. 이 동네는. 그죠? 이런 단지를 왜 전용 주거지역이라고 묶어놓고 있느냐. 그래서 내가 수차례 변경 요구도 했고요. 청원도 했고 집단 시위도 했고 질문도 했고 원앙날 가서 재건축 좀 해보려고 저번에 지구단위 계획 좀 해보려고 했더니 지구단위 계획 사전 점검에서 안 된다고 반려됐어. 세상에 이거 행정행포야. 다른 곳과 형편성이 안 맞다고요? 사실 서울에서 이보다 더 열악한 데 있는 거 한번 보실래요? 이게 이 사람이 난데 주민들하고 이 공사장 속에 쏙 들어가 있는 거거든. 숨 막혀 못 살겠다. 아파트로 둘러싸여 있다니까. 그리고 최근까지요. 보시던 이혼이 어르신 계시죠? 이분이 한학자신데 내가 그때 요거 또 갖고 나왔어. 만덕운집이라. 이거 써주신 어른. 지금 병원 중환자실에 계셔. 91살인가 보다. 언제 가실지 몰라.
자, 내가 왜 이런 얘기까지 하냐면은 이 어르신 평생 소원이야. 응? 지구단 얘기를 좀 해주세요. 자, 여기서 안 되면 우리 시장님이라도 좀 지시를 내려주세요. 내가 지금 오직 내 얘기 안 하려고 그랬어. 우리 부시장님이나 국장님들 내가 체면을 하기 때문에. 안 되는데 안 돼. 오죽하면 이러겠습니까? 나도 명색 전문가고요. 장시간 실무도 했어요. 실무도 했어. 내 억지 고집 아닙니다. 그리고 삼성동 아이파크 주변 전용 주거지역도 무리 아니고 기아들의 그 꽉 막힌 생각 때문입니다. 좀 넓게 생각해 보셔요. 자, 부시장님 들어가시고 시장님 단상으로 모시겠습니다. 그 한 가지만 말씀드리겠습니다. 시간이 많이 남았네요. 짧게 할게요. 나는 지금 19분이 39분인 줄 알고 빨리 끝내려고 그랬다. 한 10초만 얘기하겠습니다. 하여튼 그간에 이야기 많이 하세요. 시간 충분해. 재개발, 재건축 또 그것뿐만이 아니고 가로주택 정비 사업 여러 분야에 사실은 이 비정상적인 부분들이 많이 있습니다. 이런 부분들을 다 하나하나 이제 정상화시킬 것이고요. 상식선에서 모든 것이 이루어질 수 있도록 제도를 하나하나 이제 고쳐 나갈 거고 의원님이 사기꾼 안 되도록 최선을 다하겠습니다. 아니 아까 내가 너무 빨리 진행했는데 예. 생각나는 거 있으면 이야기 좀 어디 좀 하시죠. 내가 시간을 잘못 봐버렸다 이게 시간. 할 말 없으면 들어가셔요. 자, 시장님 단장으로 모시겠습니다. 들어가셔요. 괜히 뭐 바쁘신 분. 시장님 안녕하세요. 네. 시민생활 안전과 삶의 질 향상을 위해서 그다음에 그 시정이 산영한 문제들로 불철주야 잠도 못 주무시고 고생한다는 거 다 잘 알고 있습니다. 정말 잘하고 계시지만은 집값, 전세값, 부동산 문제, 재개발, 재건축 문제로 시민들의 원성이 저리도 심각하니 몇 마디 묻도록 하겠습니다. 자, 시장님 저 한번 그림 보세요. 내가 오 시장님한테 저기 박 시장님 많이 보여드렸는데 이건 시장 처음일 거예요. 녹물로 밥해 먹고 녹물로 샤워하고 이 녹물 보세요. 이게 아우 아파트 몇 명 죽었죠 그때 70년도에. 자, 지금도 땅속에서 살려달라고 아우성 치고 있는 이 플로리다에 있는 아파트 보시죠. 저기 보면은 지금 시장님 시청 앞이 조용합니다만은 2, 3년 전만 해도 제가 이 자리에 여기에 있었습니다. 그리고 이 붉은 대자보 보세요. 그리고 제 이 녹을 들고 여기서 시정 질문 많이 했죠. 의원님들 제 기억나시죠? 저 기억이 좋으신 분들이 많으시죠. 자, 시장님 값이 오르니까 안 해주고 안 해주니까 또 집이 부족하고 또 오르고 이런 악순환이요 수도 없이 반복되는데 정부도 그렇고 지금 시장님은 아니니까 박시나 시장님도 그랬어. 사실 이거요 재개발 재건축 조금이라도 올라야 무슨 재미가 있어서 하는 것이지 하나도 안 오르고 내려가면 누가 사실 그러겠어요. 그래서 이런 걸 좀 이해를 하셔야 되는데 그러면 이제 공급이 많아지면은 집값이 차차 이렇게 내려오는단 말입니다. 그런데 시장님이 지금 좀 미루는 거는 집값 노면 같아. 솔직히 맞습니까? 예, 최대한 안정시킨 상태에서 안정하다 그렇죠. 진행하려고 이해가 갑니다. 이해가요. 근데 공약해놓고요 망설이게 말하면 집값도 못 잡고 나 같은 사기꾼만 늘어나요. 우리 의원님들도 사기꾼들 많아. 선거할 때 해준다 그랬죠. 뭐 거짓말하려고 말도 않고 있어. 다 해준다 그랬어요. 근데 이제 시장님이 지금 이 고리를 끊는 거는 딱 적임자라고 봐. 그냥 해줘 버리는 거야. 시장님 해주시겠습니까? 바로. 예, 방금 전에 우리 이 부시장님 말씀하신 대로 차근차근 집값을 자극하지 않는 선에서 모색해 나가고 있는 중이고 최근 들어서 아마 그 재개발 관련해서 몇 가지 원칙을 발표한 바가 있는데 그 중에서 이 시기를 최대한 단축하기 위해서 아주 유용성이 높은 공공기획이라는 걸 통해서 시동은 비록 늦게 걸렸지만 진행은 최대한 빠른 속도로 될 수 있는 해법을 모색을 해서 지금 적용하기 시작했습니다. 네네. 이 문제에 대해서 은마, 압구정 주로 관심이 있으신
대형 재건축 단지 주민들과 대화를 이미 시작을 했고요. 네네. 대화에 임했던 주민분들은 상당히 기대감을 가지고 지금 좀 지켜보겠다 하는 입장으로 선회하고 있는 걸로 보고를 받고 있습니다. 감사합니다. 자, 이 부분에서 우리 유튜브를 보시든지 이게 방청하시는 우리 시민들 가시면 오 시장님한테 큰 박수를 보내주시기 바랍니다. 잠깐 박수 치는 시간이 있어야 됩니다. 자, 이제는요 그 어느 누구도 의원님들도 마찬가지야. 그 어떤 언론도 박 시장님의 이 진행을 막고 평가를 악평하면은 여론의 철퇴를 맞을 거야. 그리고 자유시장에 준엄한 심판을 받을 것이니 용기 내서 박차고 나가 주십시오. 자, 두 번째, 유일한 공급처인 공급처가 사실 재건축인데 행정규제 내부 문제로 장기 중단되다 보니까 아까 시장님 신중 그랬는데요. 이 고질병에 이제는 뭐 잘 아니라 소뚜껑만 봐도 경기가 날 정도야. 그럴 거 아닙니까? 20년이니까 강산이 2번 바뀌었다니까 내가 재건축 해준다는 게 20년이요. 아직까지 살아있는 게 참 묘한데 이면에는 그 복잡한 절차하고 규제가 강해서 사실 지금 현재요 주민들의 의욕도 끊겼고 동력도 사실 상실했습니다. 그리고 그 경고음도 돌려보세요. 이 경고음이라고 내가 이렇게 표시를 하는데요. 이 경고음 정확해요. 공급량 절차 강화 보세요. 정비계획 해도 착공까지 10년 소요돼. 이거는 서울시 클린업 시스템에 들어가 보면 다 나와. 자, 규제 재개발 난해해요. 구역 지정 안 돼. 이번에 지수제는 잘 없앴더만. 그 다음에 이 법규 3개가 있어. 일몰제, 직권해제 다 취소되고 있고, 여의도 압구정 지구단위계 해놓고도 방치하고 있고, 음마 등 강제 중단, 집값 오른다고 무조건 안 해줘. 그리고 우리 지역 재건축은요 수천 세대가 인가까지 났어. 그런데 완 플러스 소형을 장려해놓고 또 이 사람들이 중과세를 매긴다고 하니까 절차를 다시 하는 중에 이번에는 또 인가 후에 3년이 지나 착공을 못하면은 토지거래 허가구역으로 묶어놓고 팔 수로 없도록 만들어놨어. 자, 시장님, 이 기막힌 사연을 알고 계십니까? 간단하게 뭐 이야기하십시다. 예, 최근에 있었던 투기 방지책으로 발표됐던 내용은 토지거래 허가 구역에 이어서 어떻게 하면 좀 그 가격을 안정시킨 상태에서 재건축 재개발을 빨리. 그렇죠. 가격은 일단 안정은 맞긴 맞아요. 예, 근데 그 거래가 제한되는 시점을 앞으로 당긴 것은 일반적으로 모든 재건축 지역에 다 적용이 되는 게 아니라 가격이 급등하는 지역의 경우에 그 시기를 정해서 시점을 정해서 지자체장이 그때 탄력적이고 유연하게 그 방법을 동원하겠다는 취지이니만큼 그거는 오해가 없었으면 좋겠습니다. 그거는 시장님 생각은 좋은데 지역의 현장에 가보면은 그게 아니라니까요. 우리 지금 내가 지금 대치동 그 삼성동 그쪽 지역인데 압구정 그쪽 지역인데요. 토지거래 허가구역을 묶여버리니까 무조건 이거는 기준 일 뭐 선정 필요 없고 무조건 그 못 팔게 돼 있어요. 그러니까 이 아우성이 나올 수밖에 없으니까 이게 9월달에 법 그 통과되기 전에 뭔가 우리 부시장님 보안 사원을 만듭시다. 그래야 나도 동네 가서 할 얘기가 있지. 할 얘기가 없어요 지금. 시장님한테 그거 좀 보완해 주시고요. 그 다음에 이제 끝으로 시장님 그 천년 수도서울의 제도약을 담기 위해서는 그 도시 관리도 중요해요. 근데 아까 무조건 개발해 달라는 건 아니야. 관리가 중요하고 주거 문제 이 두 가지가 상당히 큰데 도시 관리와 주거 문제 이 두 마리 토끼는 잡아야 도시가 제대로 형성이 됩니다. 그리고 우리가 천년 수도를 갖고 갈 수가 있어요. 그렇다면 시장님 오세훈 시장님만의 고유의 패러다임 미래 비전이 있을 겁니다. 그거를 오늘 한번 정해서 듣도록 해야겠습니다. 한번 말씀해 주십시오. 예, 무슨 특별한 계획이 있겠습니까? 일단 신중하지만 신속하지만 신중하게 최대한 부동산 가격의 급등을 막아가면서 그동안
재건축 재개발 억제책으로 인해서 공급이 늦어져도 너무 늦어졌던 이 신규 주택 공급을 최대한 빨리 이루어질 수도 있도록 해서 지금 이렇게 급등하고 있는 주택 가격을 하루빨리 안정시키고, 그리고 주택 가격 급등으로 인해서 희망을 잃고 있는 우리 미래 세대에게 희망을 드리겠다 하는 큰 틀에서의 원칙하에 최대한 디테일에 있어서 실효성 있는 방안들을 계속 모색해 나가겠다 하는 각오를 밝힙니다. 예. 하여튼 뭐 지금 우리 시민들이, 우리 천만 시민들이 오세훈 시장님 많이 밀어드렸어요. 그리고 강북에도 내가 가끔 가보고, 우리 아까 저희 강대호 의원님하고도 내가 한참 이야기를 했는데, 저 중량이고 그쪽도 이제 재개발 지역도 많고 그러거든요. 근데 강북, 강남 이렇게 쭉 돌아다녀봐도 우리 오세훈 시장님한테 거는 기대가 커. 그리고 이번에 투표할 때 보니까 막 85%, 83%, 우리 단지에서는 80 몇 프로가 뭐 찍어드렸거든. 그러면은 투표만 하는 게 아니고 이 시장님의 철학, 시장님이 어떻게 이거를 무지하게 신경을 쓰고 있으니까 무조건 잘할 수는 없겠죠. 아까 얘기했듯이 도시도 관리를 해야 되고 주거 문제 해소해야 되고, 무조건 주거 문제 해소를 하면 도시가 또 망가지고, 정말 어려운 게 이게 사실 이런 부분인데, 시장님 좀 제발 좀 부탁을 드리는데요. 좀 그 기대에 어긋나지 않게 좀 도와주십시오. 예, 잘 알겠습니다. 네. 그리고 이왕 나오셨으니까요, 한마디만 더 부탁드리고 마치겠습니다. 자, 전임자의 강점을 계승하고 약점은 보완한다. 좀 어려운 말 같은데, 옛날에 박 시장님이 무조건 잘못한 거 아니야. 그 어르신 잘한 것도 많아요. 그러면 그런 부분은 하고 또 잘못된 거는 보완해 가는 것이 나는 맞다고 봐. 그게 또 해야 될 후임자의 은덕이라. 그러니까 박 시장님이 잘한 거네요. 미래 희망과 후대를 위해서 끝까지 서울 그린벨트 지키신 거, 나 정말 고맙고 정말 잘하시는 부분입니다. 그리고 74개 신규 택지 이거 보세요. 신규 택지 추가 8만 원대 32개, 민선 7, 정부 5, 6대책 18개, 8사대책 24개, 요즘 신문에도 많이 나오더만요. 마곡 수색, 과천도 상암도 태릉도 부글부글, 진입로도 없고 그린벨트 보존, 서울 동부도로 사업소, 서울 의료원, 이것도 지금 몇만 명이 수도 없이 진정을 내고 있거든. 지금도 마찬가지야. 오늘 또 아마 그 앞에서 어떤 한 분 나한테 온다고 전화 아까 왔던데 오셨나 모르겠어. 하여튼 이런 상황인데요. 그 사실 저도 이거는 왜 지켜야 되냐면은 더 이상 우리 서울의 미래가 이 주택 짓는데 허비하지 말아야 되겠다. 미래 부지는 미래 부지답게 해야 되는데, 무조건 국토교통부에서 지라고 해서 그러는지 몰라도 74개 부지 내가 하나하나 봐도, 우리 의원님들 동네 가보면 알겠지만 공원도 해야 되고 정말 필요한 땅입니다. 거기다 임대. 내가 아까 그랬죠. 양 재건축하는 거 총 좀 올려가지고 조합도 좋고 시도 좋고 이렇게 하자는 건데, 이게 내 생각이 너무 짧은지 잘 모르겠어요. 그래서 하여튼 이런 부분을 좀 시장님도 좀 보고를 받으시고 해주시고요. 부탁을 드리면서 시장님은 답변하실 필요 없고 그냥 들어가십시오. 고생하셨습니다. 네, 고생하셨습니다. 또 처음부터 내가 또 강하게 할 수는 없고, 곤불 10년 역사 장강이란 말 있죠. 역사와 주민의 뜻이니 제 눈에 흙 들어가기 전까지 이 지역은 개발할 생각하지 마십시오. 오늘의 명제는 집값 안정을 위한 공급 확대 방안을 우리가 서로 고민해서 찾고, 가격 불안의 미래 경고음 차단, 아까 경고음 보셨죠? 6가지 경고음. 누가 만들어준 거 아니야. 내가 스스로 만든 거야. 내가 경고음을 차단하면서 주거재생 규제 하나가 정말 시급한 현안이라고 볼 수 있습니다. 이거 이렇게 봐도요, 하나하나 뜯어보면은 상당히 좀 깊이가 있을 겁니다. 이를 통해 주택 수요 공급 시장에도 강한 시그널을 주는 것 또한 매우
시적절하고 대환영받을 만한 조치로서 지금 우리 서울시가 보니까 하나하나 해 나가는 것이 저는 기분이 좋습니다. 그리고 앞으로도 계속 그렇게 해 주시고요. 존경하는 동료 의원 및 특히 공무원 여러분, 이제 곧 포스트 코로나 시대와 4차 기술혁명의 거센 물결이 넘쳐오면서 인공지능과 온라인 세상은 산적한 우리 시정 업무에도 대혁신이 요구되고 우리 시민 삶에도 큰 변화가 분명히 오고 있습니다. 앞문은 세금으로, 뒷문은 재생 규제로 꼭꼭 걸어담긴 채 벌을 싸질러 시민 질식과 집값 폭등을 불렀으니 이제라도 어서 세제를 낮추고 재생 규제를 풀고 공급을 늘려야 하겠습니다. 시민의 행복과 안전을 위하여, 억울한 나 같은 사기꾼의 면제를 위하여 박차고 나가시기를 시장님께 다시 한번 간곡히 간청드립니다. 아울러 묵은 구습의 행정규제나 부정적인 사고를 가진 분들은 즉시 서울시를 떠나든지 생각을 바꾸시고 지역 세대 빈부 이념의 장벽을 허물면서 쾌적한 도시환경과 천만 시민의 삶의 질을 우리 함께 높여갑시다. 또한 최첨단 명품 도시 수도 서울의 활기찬 재도약과 함께 제2의 한강의 기적, 환상의 유토피아를 손잡고 만들어 갑시다. 경청해 주셔서 대단히 감사합니다.